วัสดีครับ พ่อแม่พี่น้องทุกผู้ทุกคนนะครับ มาพ้อกันอีกแล้วครับ สำหรับลาวพัฒนาของวันที่ 14 นะครับ มื้อนี้ก็เป็นวันอังคารนะครับ ตรงกับวันพระอีกต่างหากเด้อ มื้อนี้ลาวพัฒนานะครับ เมื่อวานนี่หลุดเด้อครับเด้อ เมื่อวานนี่ออกจัง เปียงคือจังออกจังซั่นบุนี่ ออกเพี้ยนๆ มากๆ เลย ช่วงหลังๆ นี่ ออกเบิ้ลออกหาม ให้ซื้อเบิ้ลซื้อหาม ซื้อโตที่มันบ่น่าสิออกอะ ซื้อโลดครับ ซุมโตที่คิดว่าบ่น่าสิออก พูดง่ายๆ ว่าไปหาซื้อโตเลขที่เฮาบ่มักอะ รับรองว่ามันมา เพราะมันมาแปลกๆ เลยเมื่อวานน่ะ เมื่อวานนี่ออก 01 02 68 66 เลขเบิ้ล ช่วงหลังๆ ที่ออกแต่เลขแปลกๆ เด้อ งวดที่แล้วก็ออก 000 277 เห็นบ่ มันออกเบิ้ลน่ะ งวดต่อมาก็เมื่อวานนี่ก็ออก 102 866 เลขเบิ้ลทั้งนั้นเลย บาดนี้ผัดไปเบิ้ลข้างหน้า งวดก่อนพุ้นน่ะ 766 920 เห็นบ่ มันออกแปลกๆ ออกแปลกๆ เลขหาม เลขเบิ้ลนี่ออกดูขนาด ให้ระมัดระวัง เลขดีๆ งามๆ บ่ต้องไปซื้อดอก หาซื้อเลขแปลกๆ โลด งวดก่อนพุ้นก็ 749 659 เห็นบ่ เลขหาม เลขหาม ประมาณนี้ เลขเลี้ยงเลขนั่น ออกหาซื้อเลขแปลกๆ เด้อครับเด้อ อย่าหาซื้อเลขที่มันงามๆ อะ พูดง่ายๆ เลขที่เป็นตาออกมันบ่ออก ซื้อเลขที่แปลกๆ ก็แล้วกันนะครับเนาะ ครับ เอามาเบิ่งมื้อนี้สินำเสนออิหยังมาเป็นสินค้าขายเด้อครับเด้อ มื้อนี้ขายน้ำแอปเปิ้ลเด้อ แอปเปิ้ลกัมมี่เข้มข้น แอปเปิ้ลไซเดอร์นะครับเด้อ แอปเปิ้ลไซเดอร์นะครับ สินค้าที่มีคุณภาพนะครับเด้อ สิหาแต่แนวที่มีคุณภาพทั้งนั้นล่ะมาขายนี่นะ อันนี้สามารถกดสั่งซื้อได้เด้อครับเด้อ อันนี้เก็บเงินปลายทาง เก็บเงินปลายทางครับ อันใดที่มันดีต่อสุขภาพเฮานี่ เอาเข้าไปโลด กินเข้าไปโลด มันสิมีประโยชน์กับเฮาในอนาคตในภายหน้าล่ะ โรคภัยไข้เจ็บก็บ่มากล้ามาเยือน เพราะว่าเฮาคล้ายๆ บ้านนั่นล่ะครับ มันเฮาฉีดยาฆ่าปลวกฆ่ามดไว้แล้ว มันก็บ่เข้ามาใกล้มากายก็คือกันล่ะ อันนี้หาซื้อสิ่งดีๆ มาบำรุงโลดเด้อครับเด้อ ครับ นำแต่สิ่งดีๆ มาให้พี่น้องทั้งนั้นล่ะครับ ประมาณนี้นะครับเนาะ มาเบิ่งสิ่งที่น่าสนใจอีกต่อไปครับ แล้วจะค่อยเบิ่งเลขเด้อ จะค่อยเบิ่งเลขนะครับ อันนี้ก็น่าสนใจเด้อ บอกไว้ก่อน มาเบิ่งแนวที่เฮามักบัดนี้ แนวที่เฮามัก มาแล้ว มาแล้ว เลขที่เฮามักนะครับเด้อ ลาวพัฒนา 0 กับ 1 นะครับ ระวัง 00 11 เด้อ ถ้ามันมาเอิ้นเบิ้ลอีกก็สิเป็น 77 88 99 ล่ะ ถ้ามันมาเบิ้ลอีกก็ 77 88 99 หรือบ่ซั้นก็ 00 11 จดไว้เลย ชุดวินเนี่ยอยู่ในนี่ล่ะ ชุดวินออกแน่นอน ชุดวินน่ะ 78 90 12 ชุดวินนะครับเด้อ เอาชุดวินไปเล่นแล้วกันนะครับ แล้วอย่าลืมเล่นเลขแปลกๆ ก็แล้วกัน มันสิมาเลขแปลกๆ มันอาจสิมา 100 หรือ 011 หรือ 101 ประมาณนี้ มันสิมาแปลกๆ หรือบ่ซั้นก็ 00 11 เลือกเอาโลด อันนี้ครับ ขอบพระคุณหลายๆ ครับ พ้อกันมื้อใหม่ มื้ออื่นพุ้นล่ะ มื้อนี้ก็สิขอให้เฮงๆ เฮงๆ นะครับเด้อ สาธุ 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 พักหลังๆ นี่บ่ได้สวดมนต์ให้จักเทื่อ